네, 그거 위험합니다. 할 수도 있잖아요. 아니, 저희 멤버들도 네. 다 가지각색의 재채기 방법이. 정말요? 네. 누가 재채기 어떻게 하세요? 특이한 거 하나만 알려주시죠. 수영이요. 네네. 이유! 삼촌형님 좋아하시다. 수영이는 우 이렇게 끝나더라고요. 이렇게 우 하고 나올 수 있지 않나? 저희는 오늘 저희가 준비한 이벤트는 재채기. 오늘 와서 소녀시대 진짜 나 다르게 봤다 진짜로.